నేను చెప్పాను కదా, పిల్లలు ఎంతమంది చూస్తున్నాను, వచ్చేస్తున్నా రావాలని కోరితే కాకపోతే ఎవరు చిన్న పిల్లలందరూ పెద్దవాళ్ళు అందరూ వాళ్ళకి టీచర్ అందరికీ ఎదురు చూస్తుంటే వచ్చేస్తున్నాను అయ్యా. అందుకే ఇక్కడ ఎదురు చూస్తుంది. నా అక్కడ ఓకే, థ్యాంక్ యూ. చూడండి సీతాపతి ఓకే రైట్, వెరీ గుడ్. బాగున్నావా? బాగున్నానన్నయ్య. ఏంటి సంగతులు అలా చేసుకున్నావేంటి? ఏం చేస్తామని ఎండలు ఎక్కువైపోయి అన్నయ్య. తినడానికి మొహం పడ్డ అన్నట్టు ఉందన్నమాట. ఏంటి నువ్వు అక్కడ వచ్చావండి? ఇంకా వస్తున్నారన్నయ్య. వస్తున్నారా? ఓకే, గుడ్ మార్నింగ్ చెప్పండి ఒకసారి. చెప్పలేదు కదా అన్నయ్య. నీ పేరేంటి? నా పేరు. నీ పేరు? పండు. పండు. మా నాన్న పేరు గుండు. మీ నాన్న పేరు గుండు. మా తాత పేరు బోడి గుండు. ఇలా ఉంది ఇంకా మీ పేరులో పండు గుండు అంటున్నావు. సరే, మరి పండు అన్నయ్య, ఇక్కడికి ఎందుకు వచ్చావన్నా? ఇక్కడ చాలా విషయాలు చెప్తామని వచ్చాను. చాలా విషయాలు చెప్తానికి. ఏంటంటే మా ఊర్లో నేను రోడ్లు వేయించాలనుకున్నా. రోడ్లు వేయించాలనుకున్నా? అవును. అంటే ఎవరి పైన వేయించాలనుకున్నా. ఎందుకని? కానీ కుదరలేదు. మా ఊర్లో ఉద్యోగాలు ఇప్పించాలనుకున్నా. కానీ కుదరలేదు. బిల్డింగ్లు కట్టించాలనుకున్నా. కానీ కుదరలేదు. ఏమో చేయాలనుకున్నా. కానీ కుదరలేదు. ఏం చేయాలన్నా కాక అలా పీక్కుంటూ బతుకుతున్నా. కారణీయా అసలు ఏంటి ఈ పండు అంటే ఏంటంట? అసలు ఈ పండు అంటే పండే. పండు అంటే పండే కదా. అసలు ఎందుకు వచ్చాము, ఏంటి చెప్పాలి పిల్లలకి? అబ్బా ఏంటయ్యా, అనేక విషయాలు ఉంటాయి, అన్ని చెప్పలేదు. వెరీ గుడ్ మార్నింగ్ చెప్పండి ఒకసారి. అంటే నేనే నా తెలివి నుంచి వచ్చింది. మరి ఇక్కడ మరి ఎందుకు వచ్చారు మీరు ఈ ఆందోళనకి? యేసు ప్రభు సంగతులు చెప్తామని వచ్చాను. యేసు ప్రభు సంగతులు పిల్లలకి చెప్పాలని వచ్చారు. ఎందుకు వచ్చావు? నువ్వు ఎందుకు వచ్చావరా? అదే చెప్పాను కదా అన్నయ్య, ఎందుకు వచ్చావు? అది చేయాలి ఇది చేయాలి కానీ కుదరలేదన్నా కదా. పిల్లల క్యాంపు కదా ఇది. పిల్లల క్యాంపే. నమ్ముకోడు. ఉదయం లేస్తే వచ్చి టీ స్టాల్ దగ్గర కూర్చుంటాడు. ఊళ్ళో రోడ్ల తిరుగుతూ ఉంటాడు. దేవుని మాటలు వినడానికి ఇష్టపడడు. అందరితో కూడిన ఆటపాటలు ఎక్కువ, చెడ్డ మాటలు ఎక్కువ, మమ్మీ డాడీకి మాట వినడు. స్కూల్కి వెళ్ళాడు, పరీక్షలు రాయడు, రాసిన 0 మార్కులు వస్తాయి, అందరూ చీదరించుకుంటారు. చెప్పమ్మా ఇంకా చెప్పమ్మా. ఎంత ధైర్యం. ఈ రోజు నుండి అలాగే ఉంటాం. అలాంటి పాటలు నేర్చుకున్నాం స్వీటీ ఇక్కడ. అవును కదా, వాళ్ళు నేర్చుకుంటున్నాడు. వీళ్ళు నేర్చుకున్న వదిలేస్తారన్నయ్య. అంతేనా? అంతే. వాళ్ళన్నీ అవసరాలే. అంతే. ఈ సోడు సైతాన్ గారి యొక్క దూతగా ఉన్నారు. సాధారణ గారు ఉన్నప్పుడు మనం అలాగే పనిచేస్తాం. ఏం జరిగింది చెప్పి వాళ్ళు సాధారణ ఉన్నప్పుడు ఎలాంటి పనులు చేస్తున్నాడు వాడు? వాడు ఎలాంటి పనులు చేస్తున్నాడు
టీవీ చూస్తూ నిద్ర వస్తుంది, నేను వెళ్ళిపోయి పడుకుంటాను అంటాడు. ఆ పాటే పాడుతున్నాం మేము అప్పుడు దాకా. అవునా? ఇంకా చెప్పమ్మా. హోంవర్క్ చేయమంటే ఇప్పిస్తాడు, చదవమంటే వాడు పెద్ద బిల్డప్ ఇస్తాడు. అరే నిజమే కదా వచ్చింది. నువ్వు సంతోషం చూసుకోరా, అసలు నా గురించే కదా మాకంటే చేస్తున్నాడే. పనికిరాదు అలా పనికిరాదు. చర్చికి రమ్మంటే మరి మానవాన్ని చేస్తాను. ఏదైనా చెబుతుంటే నీకేం తెలుసు? అమ్మాయి అమ్మాయి ఏం చేస్తుంది? ఏం చేస్తుంది అమ్మాయి? ఎంత ఉదయాన్నే లేచి మీద బయలు చదువుతుంది. అదేమంటే సండే స్కూల్లో ఒక వార్త మాత్రం కలిసింది. చూసి ఆలోచించుకున్నాడు బాబు మాత్రం అదేంటది సభలో అదేంటి అదా అన్నయ్య, అవసే కుక్క కావాలంట. అంటే సాతానుగాడి చర్యలు చాలా ఎక్కువైపోయినాయి. అన్నయ్య నేను తట్టుకోలేకపోతున్నా, వెళ్ళిపోతున్నా. రేపు మొత్తం నేను అసలు మా గురువు గారితో కొంచెం శక్తి సంపాదించుకొని వచ్చి అతను ఈ అమ్మాయికి నేను లేవలేకపోతున్నా. అన్ని నాలుగు సాడి ఎంతమంది ఆడపిల్లలు పట్టుకొని నన్ను ఇష్టం వచ్చినట్టు మాట్లాడేస్తుంది. అన్నయ్య, అదేనన్నయ్య, సాతానుగాడు. అవును, ఎన్నిసార్లు గద్దించినా లోబడట్లేదన్నయ్య. అవునన్నయ్య, తెలిసి కూడా వాడు ఇలా ట్రిప్కి రమ్మంటే భోజనం పెడతారా, బిస్కెట్ ఇస్తారా, వాడు ముట్టిస్తారా, ఎన్ని అడుగుతాడన్నయ్య. మధ్యలో మంచికిస్తారా అని అందుకోసం వస్తాడా? అవును, పిల్లలు మనం అందుకోసం వచ్చామా? ఏసయ్య పాటల కోసం వచ్చాం, ఏసయ్య మాటలు వినడానికి వచ్చాం. పిల్లలు ఎంత బాగా నేర్చుకున్నారో తెలుసా స్వీటీ? అన్నయ్య, ఈ రోజు ఎన్ని పాటలు నేర్చుకున్నారు? ఎన్ని పాటలు నేర్చుకున్నారా? చప్పట్లు కొట్టండి. తెలియదు కదా. ఇది లెసన్స్ విన్నారు. నువ్వు కూడా పాటలు వచ్చు కదమ్మా. కూర్చోన్నయ్య, ఒక పాట పాడి వినిపించు మా పిల్లలు ఇప్పుడు. ఇస్తానన్నయ్య. మీ పిల్లల కోసం నేను ఒక పాట పాడతాను. పాడండి. ఓ చిన్ని తమ్ముడా, ఓ చిన్ని చెల్లిలా, యేసు ప్రభు నమ్ముకో, పరలోకమందు. ఈ పాట మాకు కూడా వచ్చు స్వీటీ. వచ్చా? మా పిల్లలు కూడా వచ్చు. అబ్బబ్బబ్బా, ఇంకో పాట నేర్పిస్తాను. ఏం పాట? చిన్నవాడను నేను చిన్నతనను, యేసు ప్రేమించే ముద్దు బిడ్డను. చిన్నవాడను నేను చిన్నతనను, యేసు ప్రేమించే ముద్దు బిడ్డను. వండర్ఫుల్ పాడరా? మా పిల్లలు రేపు నేర్చుకుంటారులే. పిల్లలు నేర్చుకుంటారా రేపు? వాళ్ళ గురించి నాకు చాలా బాగా ఉంది, పండుగ గురించి. ఏ ప్రార్థన చేద్దాం, రేపటికైనా మాట్లాడేమని చూద్దాం. ఎందుకంటే వాడు సాతాను చేతిలో ఉన్నాడు కదా. అవునన్నయ్య, సాతాను గాడి చేతిలో ఉంటే ఆ. అన్ని సాతానుతో లేచేస్తాడు వాడు. అవును, ఇక్కడ కూర్చున్న పిల్లలు కూడా సాతాను సంబంధమైన పిల్లలు ఉన్నారా? ఏరా, మీరు ఎవరన్నా సాతాను చేతిలో ఉన్నారా? అయితే మంచిదన్నయ్య, ఈ రాత్రి బాగా ప్రార్థన చేసుకొని రేపు ఉదయానికల్లా వచ్చేస్తే రేపు సాయంత్రం మళ్ళా మా ఫ్రెండ్స్ తో వచ్చేస్తామన్నయ్య. అలాగా? ఇంకా కొత్త ఫ్రెండ్స్ తీసుకొస్తే వాళ్ళకి ప్రైజ్ అన్నయ్య. అలాగా? అవును అలాగైతే అన్నయ్య, మరి వాళ్ళ గురించి ఏదో చెప్తానన్నాడు. అంటే రేపు వస్తాలే అందరూ మరి అందుబాటులో లేరంట. అలాగా? ఆ, రేపు సాయంత్రానికల్లా గ్రామంలో తిరుగుతాడంట. అలాగా? వాడి కోసం ప్రార్థన చేయాలి మనం. తప్పనిసరిగా. అరే ఉంటానన్నయ్య మరి. ఓకేనా? బాయ్ బాయ్ పిల్లలు. మరి పిల్లలు అన్నయ్య, అదేంటమ్మా? మరి పిల్లలు వెళ్తూ ఆడగాలని అనుకుంటున్నారు కదా మరి. రేపు చూద్దాం, టైం అయిపోయింది. నిజమా? అసలు సీతాపతి రెడీ ఉన్నాడు.
కదా మరి అదే పిల్లలు. సుధాకర్ అన్నయ్య ఎక్కడ ఉన్నాడు? ఎవరు? సుధాకర్ అన్నయ్య అంటాడు చూడండి. అదిగో సుధాకర్ ఎదురుగా ఉన్నాడుగా. ఆయన ఇప్పుడు టెన్షన్ లోనే ఉంటాడు. ఆ, ఎప్పుడు టెన్షనే. ఎందుకంటే ఏం చేయాలా పిల్లలకి? ఏం పెట్టాలా? ఎవరన్నా అడిగితే వాళ్ళని ఎలా తిట్టాలా? పెట్టాలా? అంటే పెట్టడం కాదన్నయ్య. ఏం ప్రింట్ చేయాలి, ఆ. ఏ రంగులు తేవాలి, తేవాలి. ఏ బిస్కెట్లు తెస్తే మంచిది. కానీ బేబక్క మాత్రం నింపాదిగా కూర్చుంటాడు. మరి బేపక్క నింపాదిగా ఉండడానికి కారణం సుధాకర్ అన్నయ్యే. అంతే కదా మరి. సుధాకర్ అన్నయ్య తిరుగుతున్నాడు కనుక నాకెందుకులే అన్నట్టుగా ఉంటుంది అన్నయ్య. అన్నయ్య, మరి పిల్లలు రేపు ఎన్ని గంటలకు రావాలి? 9:30 ఆ, రాత్రి కాదు, ఆ, పగలు. ఉదయం 9:30కల్లా ఆ, వచ్చేయాలి కదా? వచ్చేయాలి. సరే అన్నయ్య. రేపు కూడా మీరు వస్తే అదే ఇదే డ్రెస్ తో రేపు